ามฮับฟังรายก๋านของเฮาเนาะ และกะความห่วงใยตี้ส่งฝากเถิงกั๋นในวันนี้นะเจ้า ตึง AM 549 กิโลเฮิรตซ์ สวท เพื่อก๋านเฮียนฮู้และเตือนภัยภาคเหนือ รวมไปเถิงตี้ FM 97 เมกะเฮิรตซ์ สวท ลำปางของเฮาเจ้า ดูแลฮักษาสุขภาพตวยแฟนรายก๋านช่วงนี้เนาะ โดยเฉพาะกลุ่มของผู้สูงอายุของเฮา ในมิติด้านสุขภาพห่วงใยกั๋นเจ้า ฝุ่นควันก็ปอมันเนาะ แหมโรคนึ่งตี้มากวนใจ๋เจ้า สำหรับผู้สูงวัย ผู้สูงอายุตังหลายเนาะ หรือบางพ่องยังอยู่ในวัยหนุ่มสาว แต่ก็มีโอกาสปะกับโรคนี้ได้ ทรมานกับโรคนี้ได้เหมือนกั๋น โรคตี้น้องยุ้ยก่ำลังจะอู้หื้อฟังนั่นก็คือโรคงูสวัดเจ้า โอ้ เนาะ เรื่องของงูสวัดเนี่ยเป๋นโรคผิวหนัง แฟนรายก๋านเจ้า ตี้เกิดจากก๋านติดเจื้อไวรัส เปิ้นฮ้องว่าไวรัสวาริเซลลา ซึ่งมันเป๋นเจื้อเดียวกั๋นกับไวรัสตี้เยียะหื้อเกิดโรคสุกใสนั่นน่ะนะเจ้า แล้วก็เป๋นไวรัสตี้อยู่ในกลุ่มเดียวกับไวรัสเริม คนตี้เป๋นผู้ป่วยเนี่ย เมื่อเป๋นโรคสุกใสแล้วก็คือพอหายจากโรคเนาะ เจื้อไวรัสเนี่ยมันจะเข้าไปซ่อนในปมประสาทเฮา แล้วก็จะโดนกระตุ้นนะเจ้า เมื่อร่างก๋ายเนี่ยมีภูมิคุ้มกั๋นตี้มันอ่อนแอ ไวรัสมันจะแบ่งตั๋วเยียะหื้อก๋านปล่อยเจื้อไวรัสออกไปต๋ามแนวเส้นประสาท จะมีอาก๋านแสดงออกมาเบื้องต้นก็คือ ปวดแสบปวดฮ้อนเนาะ ตี้ผิวหนังเนี่ย ซึ่งถูกควบคุมโดยแนวเส้นประสาท และต่อมาก็จะมีผื่นแดง จากผื่นแดงแล้วก็จะเป๋นตุ่มน้ำในลักษณะเป๋นกลุ่มเรียงตั๋วกั๋นต๋ามแนวเส้นประสาทของเฮานะเจ้า นี่คืองูสวัดเนาะ ข้อมูลจากสถาบันโรคผิวหนังนะเจ้า เปิ้นบอกว่างูสวัดเป๋นโรคตี้สามารถป้องกั๋นได้ด้วยวัคซีน ก๋านฉีดวัคซีนนะ จะใจ๊ในผู้สูงอายุตี้มีอายุนักกว่า 50 ปี๋นะ วัคซีนเนี่ยก็เลยเป๋นเครื่องมือใหม่นะเจ้า สำหรับหื้อแพทย์ได้เลือกใจ๊ ก๋านป้องกั๋นตี้ดีตี้สุดนั่นคือเฮาควรจะต้องหลีกเลี่ยงหยังพ่อง ก๋านสัมผัสใกล้ชิดกับผู้ป่วยตี้ติดเจื้อนะเจ้า ต้องห่างๆ กั๋นไว้เนาะ ส่วนก๋านฮักษาโรคงูสวัดนี่นะ ก็มีตึงก๋านฮักษาต๋ามอาก๋าน อย่างเช่นก๋านทำแผล แล้วก็ยาแก้ปวด ฮักษาด้วยก๋านใจ๊ยาต้านไวรัสก็มี เปิ้นว่าจาอี้ สถาบันโรคผิวหนังบอกเพิ่มเติมแหมว่า ตุ่มน้ำเนี่ยสามารถก๋ายเป๋นตุ่มหนอง แล้วก็แตกเป๋นแผลหรือว่าเป๋นสะเก็ดตวยมาได้ เพราะอั้นหลังจากอาก๋านตางผิวหนังหายแล้ว ก็อาจจะมีอาก๋านแบบปวดเรื้อรังในผู้ป่วยบางราย รวมเถิงอาจมีแผลเป๋นต๋ามจุดต่างๆ ตี้เฮาปวดแสบปวดฮ้อนเนี่ยเนาะ เนี่ยเป๋นแผลตกสะเก็ดตวยมาบ่าลูนแหมอยู่นะเจ้า อาจจะมีอาก๋านปวดเรื้อรังในผู้ป่วยบางรายนะ แล้วก็อาจเกิดเป๋นแผลตวยมาได้เนาะ ก๋านเกิดก๋านกระตุ้นของไวรัสตั๋วเนี่ย มันเยียะหื้อเกิดโรคงูสวัดขึ้นมา และก็มักจะเกิดในผู้สูงอายุตวยนะเจ้า ผู้ป่วยภูมิคุ้มกั๋นบกพร่อง และก็ผู้ป่วยตี้กิ๋นยากดภูมิคุ้มกั๋น ผู้ป่วยโรคมะเร็งนี่ตี้นึ่งนะ ตี้ได้ยาเคมีบำบัด แล้วก็อาก๋านของโรคตี้ปะความรุนแรงนักกว่าผู้ป่วยทั่วไปตี้สามารถหายคนเดียวได้ ซึ่งส่วนใหญ่ก็มักจะมีอาก๋านตางผิวหนังเนาะ ในบางรายตี้มีต๋ำแหน่งใบหน้านะเจ้า โอ้ เป๋นได้ ตั๊ดใดก็บ่เป๋น มาเป๋นตั๊ดหน้าอี้แหม อาจจะต้องระวังโรคงูสวัดเข้าต๋าตวย เพราะฉะนั้นถ้าฮู้สึกว่า เอ๊ะ มันแม่นก่อ มันแม่นใจ๋ก่อ งูสวัดเนี่ย อันตี้เฮาเป๋นอยู่ แม่นจ้าอย่างใด เข้าใจ๋หาหมอนะเจ้า ได้ฮับก๋านปรึกษาจากจักษุแพทย์เนาะ จักษุแพทย์ตี้เปิ้นดูแลโรคนี้หื้อกับเฮานะเจ้า คือถ้าบ่ฮู้ว่า เอ๊ะ อาก๋านนี่แม่นๆ ฮักษาจาใดนะเจ้า กั๋วใส่ยาหยังไปละไปเลยเอ๊ะนะ กับงูสวัดเนี่ย เล่นกับมันบ่ได้ รักษาบ่ได้ แฟนรายก๋านเจ้า หาหมอเลย หาหมอเลยเนาะ ดูแลสุขภาพกั๋นตวย วันนี้ด้วยความห่วงใยไปเถิงแฟนรายก๋านของเฮา โดยเฉพาะผู้สูงวัยตังหลายนะเจ้า คุณกำลังฟัง สวท ลำปาง FM 97 เมกะเฮิรตซ์ และ สวท เพื่อการเรียนรู้และเตือนภัยภาคเหนือ AM 549 กิโลเฮิรตซ์